নমস্কার। জে এস পৌ পেজেত্ত বারো প্রদীপ সিংহ ইউটিউব চ্যানেলর মারফতে আজি সমাজর ডাঙর ইস্যু আহানলো আজিকার ডিসকাশন বা বিশ্লেষণ আহান করার যাওরিগা। আমি দীর্ঘদিন ধরিয়া এ লু সময়হানাত আকখুলাগই বিধান সিংহ রুক্মিণী কলাক্ষেত্রর তরফেত্ত যে যজ্ঞ আহান চালাসে, ও যজ্ঞগর ফলহান আস্তা সমাজরাং পেয়া আয়ার। বিগত কয়েক বছর ধরিয়া একলা চলরে এ পথ এগত গিয়া তা সমাজর অনেক কিছু তুলিয়া ধরতে পিছ না পড়েসে এবং হাব্বি ক্ষেত্র তা সমাধানর সূত্র আগ তা আকখুলাগর অবদান লগে তার টিম আহান কাম করতারা, ওহানর ফলহান আজি আমি পানাত ধরেছি। আমি পয়লাই মাতিক আসামে associate language officer Bishnupriya মণিপুরীর কা মাতিয়া এ দাবিহান বিষ্ণুপ্রিয়া মণিপুরীর তরফেত্ত একমাত্র আকখুলাগ তার ডিমান্ডহান তুলিয়া ধরেছিল। সরকাররাং এ তথ্যহান তুলিয়া ধরিয়া ভারতর প্রধানমন্ত্রীরাংত করিয়া তা এহানর হুদ্দা আমার কা নাগই, বরাক ভ্যালিত যেতা হিন্দিভাষী আছি, বারো কাছারি আছিলা, এতার কাউ মাতিয়া তা চেষ্টা করেছিল। ওহানর ফলহান আসাম বিধানসভাত মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা 6 মিনিট এগর গজে টটরল। যেহান ভারতর ইতিহাসে বারো আসামর ইতিহাসে পয়লা চিফ মিনিস্টার আগই বিষ্ণুপ্রিয়া মণিপুরীর অফিসিয়াল ল্যাঙ্গুয়েজ হইতে গেলেগা কিয়ান কিয়ান ক্রাইটেরিয়া লাগের এগর গজে অ্যাসেম্বলিত তুলিয়া ধরেছিল। আরাক আহান ইলতাই এইট শিডিউলে যানা কা মাতিয়া আমার ভাষাহান এতার কা তা দীর্ঘ চেষ্টাহান চালিয়া গেছিলগা। ও কথাহানরে মাননীয় মুখ্যমন্ত্রী রেফারেন্স আনিয়া আজি টটরল। কুনগর মুরগত এ শুভ বুদ্ধি এহানি না জাগেছিল। কোনো অ্যাসোসিয়েশন বা অর্গানাইজেশন, জাতীয় সংগঠন মাতিয়া মাতিয়া কুনগর এ বুদ্ধিমত্তা তা না উঠেছিল। তা আকখুলাগরাং এ বুদ্ধিমত্তা তা উঠেছিল এবং এহানর কা অনবরত তা যোগাযোগ করিয়া গেছিলগা, যার ফলস্বরূপ মাননীয় মুখ্যমন্ত্রী অ্যাসেম্বলিত এর কথা আনি তুলিয়া ধরল এবং এইট শিডিউলে যানার কাও তা যতটুক পারেন সরকার তরফেত্ত সাহায্য করতৌ মাতল। এহানর দেখি আমার তা ডাঙর অ্যাচিভমেন্ট আর না দেহিহা। আরাক আকতা এহানলো দে আরাক আকতারে ভারি দিল যে পুরিয়া মাতিয়া যে মাত্তারা আমার সমাজর গোষ্ঠী এহানরে, ঔতা নিশ্চিহ্ন হইলা। তা অ্যাসেম্বলিত যদি যেবাকা অ্যাসোসিয়েট ল্যাঙ্গুয়েজর কা মাতিয়া অফিসিয়াল যে কথা আনি তুলিয়া ধরেছিল মাননীয় মন্ত্রী, এহানাত্ত অনেক কিছু আমি হারপেইতা থাইল এবং অনেক করে এহানর যে আমি করেছি, মি করেছু, আমার সংগঠনে করেছি, এ প্রশ্ন করানির কোনোগো সমাজরাং অধিকারও নেই, আর মাতানির সুযোগও নাতল। আজি বিধান সিংহার এ কথাহানি। কারণ এ কথাহান কোনোগইর মস্তিষ্কে না জমেছিল। হঠাৎ চিফ মিনিস্টারগই তুলিয়া ধরলা তা কিসাদে? তার সঠিক পদ্ধতি, সঠিক চিন্তাধারালো যোগাযোগ করিয়া প্রাইম মিনিস্টার অফিসর লেটার দিয়া এহান করল। আরাক আহান তার হাব্বিত্ত ডাঙ্গর আহান, এনইপিত আমার কোন বইহান ছাপানি অইতই। এগর গজেও তা মাননীয় ভারতর প্রাইম মিনিস্টাররাং তা চিঠি আহান দেছিল। যে চিঠিহানর ফলহান হিসাবে আজি হুনা মতে বা বিভিন্ন সোর্স মতে আগে যে বইহান ছাপানি অছিল আসামে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষার, ঔহান বারো রিপ্রিন্ট অইয়া নিকুলিল মাতিয়া বিশেষ সূত্র আগত হুনলাম। হানতে আকতাই অতদিন ধরিয়া বানানর কৌলি ধরিয়া যে লাড়চাড়াহান করিয়া থসিলা, তানুরাং মুখে কালি দিল পারা। আরাক আকতাই কমিশন বহইয়া কেসর হুঙ্কার দিতাং মাতেছিলা, তানুরও ভূমিকাহানও কুম্পেই গেলগা। আজি মানু আগর যে অবদান, উনি প্রত্যন্ত এলাকাত থাইয়াও, হুদ্দা কলমগর জোরগত বারো সোশ্যাল মিডিয়াহানাত তার যে তীক্ষ্ণ চিন্তাধারা, সমাজরে কিসান দেনার যে হতনাহান করিয়া যারগা, এহান স্যালুটযোগ্য। আজি তার দেশে চিঠি উতার মি এ পোস্ট এহানিত তুলিয়াই ধরেছু। ও তার উত্তর হিসাবে রিমার্ক করেছি 26/7/2024 এবং উতার গজে কিহান কিহান অ্যাকশন নেসেগা, এসসিইআরটি যে তার চিঠি উহানর ফলহান কিহান আছিল, কিহান ঔহানর ফলে হাব্বিগিরে গুঞ্জিয়া থইয়া সরকারে যে ডিসিশন নিলগা, যেহান বইহান আকতাই মাতলা মোর উহান ছাপেইলে কেসে দিতাঙাইগা, আরাক আকতাই আমার এহান ছাপানি লাগতই। অনেক ছেলেখেলা অসি। এতাত্ত মুক্ত ইয়া মসৃণভাবে যে ডিসিশনহান সরকারে নিয়া গেলগা এবং বইহান ছাপিয়া উঠিল মাতিয়া বিশেষ সূত্রে হারপেইলাং। এহান কিন্তু মানুগর ডাঙর অ্যাচিভমেন্ট আহান। অর্থাৎ এপেই মাতিলতা আখ্যান নিক্কাদিন প্রত্যেক মাহাত মেমোরেন্ডাম আকেগি আকেগি দিয়াও, নেতা মন্ত্রীর লগ ধরিয়াও যে কামহান করে নুয়ারতারা, ঔহান মানু আগই তার কলমগর জোরল করে পারের। আমার সমাজর হুত্তুমে বুদ্ধিজীবী আমি যেহান মাতিয়ার, ঔতারতা ইলতাই কবিতা লেখানি, মাংসেংলো ডিসকাশন করানি, বারো অন্যান্য যেতা আছে সামাজিক কৌলিল থানা, ঔতাত্ত নিকুলিয়া ব্যতিক্রম পদক্ষেপ আহান যেহান নিলগা, এহানি আজিকার ভিডিওগত মি তুলিয়া ধরানির হতনাহান। যেগই যেহান কাম করে পারতারা বা করেসি, করিয়া যারগা, এতারে আমি নিশ্চুপ ভূমিকায় ঔ মানুতারে হুত্তুমু থাকাত এবং প্রশংসাত করতে আমি কুণ্ঠিত বোধ করিয়ার। সাহিত্য পরিষদর মানু আগ, পথফন্দারে আগ স্পষ্ট মাতলো, আমি কোনোদিন এইট শিডিউলর কাউ ডিমান্ড না করেছি, ঔপেইত্ত বারো অ্যাসোসিয়েট অফিসিয়াল ল্যাঙ্গুয়েজর কাও আমি ডিমান্ড না করেছি। এহান কিন্তু ডাঙর কথাহান মাতলো, হুত্তুমে কথাহান তা তুলিয়া ধরলো। এরে যে বাস্তবতা আমি না করেছি, কিন্তু কুংগই করলো, ঔ কুংহানর ফলহান কিহান পেইলাং, এহান খুব চিন্তার বিষয়হান। মানু আগতর আগর মুরগত্ত এহান জাগেছে, যার ফলে তা অনবরত এগর গজে কাজ করেছে, ঔহানর ফলহান আজি আমি পেয়ার। আরাক আহান, আসাম একর্ড যে লাগু অনাত যারগা, এপেই বরাক ভ্যালি ইমপ্লিমেন্ট অইতে গেলেগা পাবলিকর ডিমান্ড অনা লাগতই, পাবলিকর মতামত থানা লাগতই। যদি পাবলিকর মতামতহান নেয়র, এহান ইমপ্লিমেন্ট নাইতই। এক্ষেত্রেও তা দৃঢ় পদক্ষেপ আহান নেরগা, তা লগালগেই তার ফেসবুক আইডিগত দেসে, যেপেইতউ না থাক, আমার বিষ্ণুপ্রিয়া মণিপুরী এলাকাত আসাম একর্ড এহান লাগু অক। এহান তার ডাঙর ডিমান্ড আহান। এবং এ পরিপ্রেক্ষিতে তা বৃহত্তর চিন্তা করিয়া কৌশলীভাবে পথ আগ বাসিয়া নেসেগা। আগামী রবিবারত্ত তা ঔগর গজে টক শো বারো বিভিন্ন পদক্ষেপ নিতইগা মাতিয়া তা মোরে বিশেষ সূত্রে বাগেইল। তা যেতা যেতা করেসপন্ডেন্স করেছে উইথ রেকর্ড এবং সোশ্যাল মিডিয়াত হাবি ফলাও করিয়া নিকালার। আজি তার ঔ ফলাওতাত্ত আনিয়া আজিকার এ ভিডিওগ। এপেই কারো মতামত যদি থানা অর, নিজস্ব কমেন্ট দিয়া বাগেই। এ বাস্তবতা মানু আগরে যদি যেবাকা কাম করতারা, ঔগরে থাকাত দেনার মতো আমার মানুর ভিতরে ঔ মানসিকতাও খুব নেই। আমি যেতারে মাতিয়ার সমাজ শোধরক, এতাত কিন্তু বা সমাজরকা চিন্তা করতারা, এতা যেতা, এতা সরকারি যেতা পেইড মানু, ঔতাই কিন্তু ঔ মস্তিষ্কে এই জিনিস এতা নাও আহের। আমি ভারতর ইতিহাস ঐচ্ছিক হাব্বিত্ত হবা শিক্ষক উতা কোনোদিন সরকারি কোনো শিক্ষক নেয়সিলা। খান স্যারও মাতিক, আনন্দও মাতিক বিহারর, এতা কোনোদিন কোনো কলেজ আগর বা স্কুল আগর শিক্ষক নাগই, কোনো সরকারি পেইড নাগই। অর্থাৎ যেগো সমাজর কাম করতারা, ঔতা কোনোদিন বেতনভোগী মানু বা সরকারর কোনো বেতন পেয়া আসি, ঔ মানু তার মস্তিষ্কে এতা নাওর। আমার যেতা সূক্ষ্ম চিন্তা সমাজরকা কাম করতারা মানু এতা সাধারণত স্বাধীনচেতা মানু উতাই সমাজরকা সূক্ষ্ম চিন্তা করে পারতারা। এহান কিন্তু আজি বিধান গিরকর যে কৌশলী তার পদক্ষেপ উতাত তা প্রমাণ করিয়া আনের। হুত্তুমে তার কাম সমাজরে নুয়া পথ আগ দেওয়ার এবং সরকার তার ঔ পদক্ষেপর গজে স্টেপ নিতেগাও বাধ্য অইল। এহান এখুরুমকার অ্যাসেম্বলিত মাননীয় মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মাই অফিসিয়াল ল্যাঙ্গুয়েজর গজে যে বক্তব্যহান দিল 6 মিনিট বিষ্ণুপ্রিয়া মণিপুরীর ভাষার গজে, এহানাত আমি প্রমাণ অইল। হুত্তুমে বিধান গিরক যে কামহানি তীক্ষ্ণ চিন্তাধারালো করিয়া যারগা, এহান তারে থাকাত দেনার ভাষা নেই। আজি ইমে আখ্যানে কোনো সংগঠন না লাগের। সমাজরে যদি পরিবর্তন আনতে মানু আগরও কামর লেইত্রেংলো অনেক কিছু পানা লাগরের, এহান অইলতাই বিধান গিরকর তার চেষ্টাহান। কনাক পাঠেত্ত করিয়াও তার অবদানহান আছে। তার অবদান হুত্তুমে করিয়া যারগা। আজি তার যে গুণমুগ্ধ মানু আমি যেতা আসি সমাজর, বা তারে যেগি হুত্তুমেও থাকাত দেনা নুয়ারতারা, বা তার কর্মর আলোচনা বা প্রশংসা করেও নুয়ারতারা, তানু কিন্তু নিশ্চুপ। এহানর কারণহান ইলতাই যে মানু আগই তার ব্যক্তিগতভাবে যে চেষ্টা এবং চিন্তাধারালো কাছাড়র প্রত্যন্ত এলাকাহানাত থায়া, পানিবরাত থায়া,